부드럽고 쫄깃한 간절곶 돌미역 간절곶의 먼 바다에서 자란 귀한 어린 돌미역을 채취해 바다의 신선함을 전합니다 수심이 깊은 바다의 거친 파도와 바람이 만들어낸 탱탱하고 퍼지지 않은 쫄깃한 식감 쉽게 퍼지지 않고 끓일수록 진한 국물이 우러나는 건강하고 품질 좋은 우리 국료의 미역입니다 저온 건조 방식으로 손상 없이 수분을 줄이고 명장하지 않아 짤지 않은 깔끔한 맛과 신선한 바다향 어린 돌미역 특유의 부드럽고 쫄깃한 식감을 최대한 살린 프리미어 미역입니다 싱싱한 미역으로 다양하게 간절곶 돌미역으로 맛있게 요리하세요 어린 미역의 부드럽고 쫄깃함 시선 FPD 간절곶 돌미역 시선 FPD 간절곶 돌미역